নমস্কার, সবাই আছেন কেমন? গৃহস্থলী চ্যানেলে স্বাগত জানিয়ে আরেকটি পর্ব নিয়ে চলে এলাম। হ্যাঁ, দেখি তো বুঝতে পারছেন এখন আমি পুরীর জগন্নাথ মন্দিরে ঘোরাঘুরি করছি। তা আমি করছি আপনাদেরকে ঘোরাবো নয় কী করে হয়। জগন্নাথ মন্দিরটা সবাই মোটামুটি ভেতরে দেখেছেন আর কি। তা আজকে আমি একটি বিশেষ জিনিস দেখাবো, সেটি কী বলুন তো, এই ধ্বজা উড়ানো। ধ্বজা উড়ানো অনেকেই দেখ মানে ঠিক মতন দেখতে পান না, সেজন্য আমি চেষ্টা করেছি ধ্বজা উড়ানোটা আপনাদের কাছে একটু ভিডিও করে নিয়ে আসার। তো একটু জুম করে দেখবেন না। হ্যাঁ, কারণ বুঝতেই তো পারছেন অনেকটা দূর থেকে করছি আর কি। হ্যাঁ, তো এটা এক্ষেত্রে বলে রাখি, ধ্বজাটা কিন্তু হাওয়ার বিপরীত দিকে উড়ে নেয়। হ্যাঁ, তো এবার দেখবেন এই এতগুলি পতাকাকে নামাবে, তারপরে আবার নতুন করে তারা পতাকা লাগাবে। সেই দৃশ্যটা যতটা সম্ভব আমি চেষ্টা করি যে ওই দেখুন মানুষটি, ওই দেখুন টুকটুক টুকটুক করে উঠছিল। হ্যাঁ, তো যতটা সম্ভব আমি চেষ্টা করেছি। হ্যাঁ, তো আপনারা দেখতে থাকুন, আশা করি আপনাদের দমে ভালো লাগবে। আর ভালো লাগলেই কী করতে হবে, একটা লাইক করতে হবে বুঝলে, আর কমেন্ট করতে হবে। কমেন্ট করে জানাবেন আপনারা কে কোথার থেকে দেখছেন, ধ্বজা উড়ানোটা কেমন লাগছিল লাই। আর পাশে যে সাবস্ক্রাইব বোতামটা সেটা টিপে বেল ঘন্টাটা ডং ডং করে বাজাই দিবেন, তাহলে আমি যে ভিডিওগুলো দেবো সেমনি টুকটুক করে পেয়ে যাবেন। তো আমি যদি বেশি বকবক করি আপনাদের ভাল লাগবে না। হ্যাঁ, সেই জন্য আমি এবার মুখটি বন্ধ করব। আমি একটি ভালো বেশ সুন্দর গান দিচ্ছি, গান শুনতে শুনতে আপনার ধ্বজা উড়ানোটি দেখতে থাকুন। আশা করি আপনাদের মনটি খুব ভালো হয়ে যাবে। जय जय हो शंकरा आदिदेव शंकरा तेरे जाप के बिना चले ये सांस किस तरह मेरा कर्म तू ही जाने क्या बुरा है क्या भला तेरे रास्ते पे मैं तो आंख मूंद के चला तेरे नाम की जोत ने सारा हर लिया तमस मेरा नमो नमो शंकर भोलेनाथ शंकर जय त्रिलोकनाथ शंभो जय शिवाय नमो नमो शंकर भोलेनाथ शंकर रुद्रदेव जय महेश्वरा सृष्टि के कर्म से भी पहले तेरा वास था ये जग रहे या ना रहेगी तेरी आस्था क्या समय क्या पल है दोनों में तेरी महानता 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 सीपियों की ओट में मोतियां हो जिस तरह मेरे मन में शंकरा तू बसा है उस तरह मुझे भरम था जो है मेरा था कभी नहीं मेरा अर्थ क्या निरर्थ क्या जो भी है सभी तेरा तेरे सामने है झुका मेरे सर पे हाथ रख तेरा नमो नमो शंकर भोलेनाथ शंकर जय त्रिलोकनाथ शंभो जय शिवाय शंकर नमो नमो शंकर भोलेनाथ शंकर रुद्रदेव जय महेश्वरा चंद्रमा ललाट पे भस्म है भुजाओं में वस्त्र बाघ छाल का है खड़ा पाँव में प्यास क्या हो तुझे गंगा है
तेरी जटाओं में, जटाओं में, जटाओं में। दूसरों के वास्ते तू सदैव ही जिया, मांगा कुछ कभी नहीं, तूने सिर्फ है दिया। समुद्र मंथन का था समय जो आ पड़ा, द्वंद्व दोनों लोक में विषामृत पे था छिड़ा। अमृत सभी मैं बांट के, प्याला विष का तूने खुद पिया। नमो नमो